ไผผู้นอนวะนะ แนมอยู่คือบ่นานวะ ข้อยก็ว่าจั่งซั้นล่ะ ย่าไปย่างรถ มีสองผืนจ้ะ เอาเนี่ยมันออกมาฟัก แม่ตัวเพิ่นว่าผู้ให้ผู้หยังผู้ดีควรใส่ไปทางใดก็มาหา ข้าวคั่วลงไป ข้าวคั่วกับหอม หอมห่วย ๆ เดี๋ยวอ่อมๆ จ้า สวัสดีตอนบ่ายๆ เด้อจ้ามื้อนี้ สวัสดีครับ สวัสดีเอฟซีสุหม่องสุบอนครับ สวัสดีตอนช่วงเที่ยงๆ อันแต่งตัวมีอันไปรับน้องไผ่มาแต่เชียงคาน แต่แม่น้ำโขง ไปรับอยู่ บขส พุ้นล่ะครับ เลย โอ้ย มันฮ้อนแดดแท้เนาะ ซั่นน่ะ เป็นเที่ยงเขาแม่นบ่ายแล้วเฒ่า มันแดดครับปานนี้ แดดแฮง สิบ่ายไปแล้วเด้ เด้อ เดี๋ยวบอกว่า ปกติแต่เป็นคือส้มสีเที่ยงๆ ป้าไปเอ็นต่อน้องไผ่สิท่า ครับ อยู่ร้อยเอ็ดจ้า พ้อกันอยู่ ฮอด บขส ร้อยเอ็ดแล้วครับ โอ้ย เห็นดอกไม้งามๆ ก็เลยถ่ายให้พี่ให้น้องเฮาเบิ่งครับ นำเสนอให้พี่น้องเฮาได้เบิ่งว่า โอ้ บขส ร้อยเอ็ดนี่ต้นดอกไม้งามครับ แดงจ้ายวายอยู่ โอ้ย สีแดงสีส้มแล้วบัดนี้นะครับ ฮอด บขส ก็สิรอน้องไผ่อยู่ ข้าวก็สิบ่โดนก็มาฮอดที่ครับ บางหันก็ว่าอยู่แถวสารคามเนาะ ผ่านไปก่อนครับ โอ้ มาแบบบ่มีปี่มีขลุ่ยตัวนี้ จ้า ครับ สวัสดีครับ โอ้ย งงๆ อยู่ว่าแม่นน้องไผ่ผู้นอวะนะ เดี๋ยว แนมอยู่คือบ่นานวะ ออกมาแต่โมงเวลานี่ ออกมาแต่ตี 4 ครับ ออก ป๊าด ตี 4 ฮอดบ่าย 2 รถมาเปลี่ยน เพิ่นเอิ้นขึ้นรถเลยว่ามีผู้มาฮับอยู่ โอ้ เลยมาพี้เลย นั่งแนม ล่าเมื่อยบ่กินไอติมบ่นั่น ปลาทูสีเหลืองนั่น เอาเร็ว เอาเร็ว ปลาทูสีเหลืองเร็ว คนละอัน เอา เอาโลด เอาแนว เอาจักสามอันแน่นั่น มาฮ้อนๆ กินเย็นๆ ตัวเพิ่นว่า ปะโทไปอยู่น้ำโขงขาวขึ้นกว่าเก่าเนี่ยตัวนี่แม่งคนนี่แม่ง ดำเลย เล่นน้ำโขงจนดำเลย เออ นั่งแนมรถอยู่ เอามันจะมา คนดำๆ แหล่เบิดเด้เนาะบักหล่า โอ้ย เพิ่นว่าเนาะ หาอยู่หากินสายน้ำโขง น้ำโขงแห้งจังหยังนี่ เออ ย่างเกือบฮอดฝั่งลาว ปาดโธ่ แต่ว่ามันบกคักอยู่ติช่วงนี้ บกคัก อันบักหอยนั่นมีบ่คือเก่าบ่ซุมื้อนี้ เด้เอามาฝากอยู่ โอ้ มาฝากอยู่บ่ โอ้ย พอดีตัวกันเนาะน้องไผ่ น้องไผ่งุ้มได้นำหมู่เที่ยวบ่ล่ะบ่ล่ะ ได้ครับ เอ้ย ปลาคือหลายแท้ บ่อนอันหมู่ไปหาเอาอยู่แหม ปลาน้อยๆ แม่นเนาะ ข้างๆ ในพุ่นละยามนั้นมันสิ เอ้ย มันสิแดด เนาะ ไปแย่ก็แซ่บเบิดละ ปลาน้ำโขงมันบ่คาว เอาให้น้องไผ่กินไอติมเย็นๆ ก่อน จั่งสิพากลับบ้าน หือ เอาเข้ามาอยู่บ่แม่ตู้ บ่ เสื้อผ้าเอาไว้นี่ก็ได้ โอ้ เสื้อผ้า เอาเสื้อผ้าบ่ เสื้อผ้า นี่ของกิน เอาของกินเข้าไป อันนี้เป็นของกิน เอาเข้าไปบักหล่าไป หาเทื่อมันสิฮ้อนโพด เอาเข้าไปไว้ในตู้ เป็นกระเป๋าเก็บความเย็น โอ้ย สั่งว่าเถอะ เอาบักหล่ากินไอติมก่อน จั่งไปก็ได้ดอก จั่งเดินทางกลับบ้านเฮาบ่โดนดอก คราวเดียวก็ฮอด เอาแบบใดเนาะ บักหล่าเอาอันใด เอาอันใดก็ได้ น้องไผ่บ่ยากดอก ว่าแต่เย็น แซ่บคือเก่าแล้วเนาะ น้องไผ่เนาะ ไผว่าไอติมแล่นผ่านจักเทื่อบ่ น้องไผ่อยู่พุ่น ไอติมแล่นผ่าน แต่บ่ได้กิน ส่วนมากสิอยู่แต่น้ำโขงอยู่ล่ะ ลงน้ำ ลงน้ำ คันสิไปร้านค้าก็ย่างส่ำบ้านศาลานี่ล่ะ ปาด ห้าม 2 กิโลพุ่นน่ะ เดาร้านค้า ขอโทษ อยู่ในสวนเนาะ แต่ว่าเงินไป 10 บาทเดือนหนึ่งสิบ่ได้ใช้ตัวกันลงไป โอ้ย บ่แต่เหลือตัวเดียวเนาะ เอานี่ล่ะกินเย็นๆ เอาตู้เลี้ยง เป็นเจ้ามือเลี้ยงมื้อนี้ เลี้ยง ให้นมหลายๆ เด้อ เพิ่มพลังให้น้องไผ่เนี่ย น้องไผ่ขาดนมโดนแล้ว บ่ได้กินไอติมโดนเลย เอาให้พ่อใหญ่อีกแก้วหนึ่ง ตัวจักบาทก็พ่อค้า 20 บาทครับ โอ้ 20 ที่ส่วน นม 80 อย่างดีเด้อพ่อใหญ่ โอ้ย นมอย่างดี เออ ก็นมอย่างดีล่ะเนาะน้องไผ่ โอ้ ได้บุญพร้อม แม่น แม่น ได้ถวายเพิ่นฮ้อนเนาะ ฮ้อนเนาะ พระอาจารย์เพิ่นฮ้อนเนาะ เออ ฉันเย็นๆ คือเฮาล่ะ ไปกินเย็นๆ คือเอา ถือไว้ถ่ารถไม่ตัว ไป ไป เวลาขึ้นไป เฮา ขึ้นเครื่องรถ พุ่น เดินทางกลับบ้าน เอาไปรุ่นน้องเจ้า เอา เอา ถือไว้ก่อนไม่ตัว ฮอดท่งฮอดท่าแล้วเด้อพี่น้องมื้อนี้ โอ้ ไปรับน้องไผก็ฮ้อนแดดคักว่าซั่น มื้อนี้ก็ถือว่ายังฮ้อนแน่อยู่ สิริพรครับ จ้า ได้ยินว่าหญ้ามากเลย แม่น มาแต่แม่น้ำ มีแนวมาฝากบ่ต้อนบ่เนาะว่าติ มีอยู่เด้ หอย เด้ อ๋อ หอย คือว่าซั่น หอยมาฝากอยู่ หอยกวางนี่ล่ะ เดี๋ยวมื้อใดว่างๆ ก่อนสิเอามาลาบมาก้อยสู่กิน แต่ว่ามื้อนี้บ่เอา ทันเอาหอยดอก เอาลาบเป็ดก่อน มื้อนี้เฮ็ดเป็ดก่อน ต้อนรับแม่น้องไผครับ น้องไผครับ เป็ดตัวใหญ่ๆ ลาบสู่กันกิน ต้อนรับน้องไผ คล้ายๆ กับว่าต้อนรับน้องไผ แล้วก็เลี้ยงส่งอันน้าพิษ ลาวก็สิได้กลับ แม่น ลาวก็จักหน่อยก็สิกลับกรุงเทพฯ ว่าอยากกินลาบเป็ดตัวใหญ่ๆ เด้ มันคือสิเป็นตาแซ่บแท้ว่าซั่น ก็เลยเฮ็ดนี่แหละครับ ตัวใหญ่ เอ้า ขี้ดิน โอ้ ขี้ดินติ เอา สิริพรทำได้ทุกอย่าง หลกขนเป็ดก็เป็น แทงปลาไหลก็เป็น หากบหาเขียดก็เก่ง เด้ หลกขนเป็ดบ่เป็นพี่น้อง โพดโพโลเถอะติ แม่นๆ อะไรล่ะ หักกระมัว อันแนวยา หญ้าย่านนี่ว่าติ อันวัยรุ่นมาลวกมาลงอ่างไว้แล้ว ก็เลยขนมันก็สิพอหลกพอ ไข่อยู่ในปูน่ะ เด้อ โอ้ เอา ต้องเอาจุ่มน้ำเย็นก่อนแม่นบ่ ธรรมดาก็จุ่มก็ได้ บ่จุ่มก็ได้ แม่นๆ ตอนสิเอามาลงอันอ่างนี่ เอามาจุ่มน้ำเย็นก่อน จุ่มน้ำเย็น จั่ง มันขนมันนั่นนิ่มก่อนติปู่ แม่น มันจั่งอันเข้าน้ำดี เอ้า แม่น้องมันสิหลกกันเด้อครับ สิหลกซอยกัน วัยรุ่นก็สิซอยกัน คนละไม้คนละมือ ตัวใหญ่เนาะ แม่นๆ ก็ประมาณ 3 โลกว่าแล้วครับ นี่จ้า แม่น้องไออีสานบ้านดงน้อยจ้า คนดัง คนดังเด้มื้อนี้ ลองจากงาตู้มา เป็นคนดังจักมื้อกันเด้อ คนดัง พี่น้อง พอได้ดังกันสุคนอยู่พี่น้อง เบิ่งอีเนี่ยย่างมันมาพอเบิ่งพอวออยู่นั่น นั่น อยากกินติ ย่างมา ย่างมาเรื่อยๆ เรื่อยๆ มันว่ามีพอมันบ่หนอพะนะ พอมันบ่อยู่ดอกอีหล่าเอ้ย พอเป็นหยังล่ะ พอมันไปเบิ่งบุญบั้งไฟอยู่พุ้น ไปเบิ่งบั้งไฟจวดๆ อยู่พุ้น มาลำพอกัน แม่น พุ้นแหละ มันย่างมาอีหลีเด้พี่น้อง มันมาส่องเบิ่งอีหลีเด้ มีพอกูบ่หนอ มันสิว่า เป็นอาหารพอกันอยู่พุ้นล่ะ บ่ได้หลับมัน พุ้น ได้นอน พี่น้อง ม่วนไหล บ่ เราไปเบิ่งบั้งไฟอยู่เดี๋ยวนี้พี่น้อง นั่น เห็นบ่ อีเนี่ยย่างเลยนั่นน่ะ มาส่องเบิ่ง แม่มันสิหลกบ่แล้วพี่น้อง หลกซอยกัน สิหลกบ่หล่อนคือปู่ รอบเก็บตก รอบเก็บตก คืองามแท้เนาะ แม่น มันเหลืองงามดีเด้ เอ้ย ลาบ เนี่ย นี่ล่ะ หมู หนังหนาๆ สิ ลาบ มัน แล้ว แซ่บ ลูกสาวเจ้าไปใส่ จังหวะ กาแฟกับสามทหารเสือจักไปใส่ได้ ถือกินเป็ดบ่อยู่ เดี๋ยวก็กลับมา ใบตะไคร้จ้ะ ตะไคร้ ใส่ให้มันสีเขียวเขียวจักหน่อย เขียวเขียวอุ้มพองหอม เขียวเขียวอุ้มทุมหอมสมุนไพรจ้ะ นี่ค่ะ สวัสดีจ้า ยังอยู่เด้อจ้า บ่ผิดยังอยู่ เดือนหนึ่งแล้วพี่น้อง เดือนหนึ่งแล้วแม่นบ่ เดือนหนึ่งแล้ว เวลากินลาบเป็ดแล้วก็จังเมียหยัง จังไป กินลาบเป็ดแซ่บๆ มื้อนี้ ครบทุกอย่างแล้ว ไข่มดแดงก็ได้กินแล้ว ไข่มดแดงก็ได้แล้ว แมงกินนู่นก็ได้แล้ว อ้าว มื้อนี้สิเฮ็ดหยังให้กินหยัง เอ้า พอดีเห็นกล้วยเพิ่นนั่นอยู่นี่แหม เป็นเครืออยู่นี่ ได้สิเฮ็ดขนมหวานให้เพิ่นกินนั่นน่ะ อ๋อ เครือเลย กล้วยบวชชีติหยัง ได้เฮ็ดกล้วยบวชชี อ๋อ อ๋อ น้ำเดือดแล้ว แม่น้องไผไปหาน้ำตาล ไปหาน้ำตาลกะทิอยู่ หากะทิอยู่จ้ะ ต้มมันนี่รอ ต้มกล้วยรอกัน ต้องใส่กล้วยส่ำนี้แม่นบ่ ยามยังแซ่บ แม่น ส่ำนี้ล่ะพอดี ได้หลายก็บ่แซ่บ ตะบุญ ตะบุญตะกำ มื้อนี้เป็นพ่อครัว เป็นปู่ครัว ปู่ครัว ปู่เป็นผู้ครัวจ้ะ ปุ๋ยไปแล้ว ไปเบิ่งบั้งไฟกับลูก หอมบักนาว จึงค่อยติดตามมันบ่ ลิดๆ ไปแล้ว รุ่นบั้งใดสิขึ้นสูงขึ้นต่ำ เบิ่นละ เบิ่งอยู่ปี บ่แต่ค่าหัน สู้ค่าหันใครตัว เห็นอยู่ในคลิป โอ้ย ข่อยละ เอาไปอยู่ประเทศลาวจังได๋ จุดบั้งไฟยังบ่ลงกันจาก บ่ลง หันนี่ จับแหม เออ จับสู้แตกต้มแหม เออ ตกหัน โอ้ย บ่เล่นปึ้งปังแหม นั่นล่ะ โอ้ย แต่ว่าก็บ่มีผู้เป็นหยังเด้ บาดเจ็บเล็กน้อยถึงปานกลาง โอ้ย เจ้าปู่นี่เรียนฮู้รับต้นใหม่หรือยัง บ่ไปไกลเด้อ ย้านครับ กำลังสิถอดเสียมันจ้ะ กำลังสิใส่กำ ใส่กำ เป็นชิ้นเป็นชิ้นแล้วมันก่อน แล้วมันเป็นชิ้นเดียวมันสิได้บ่เดี๋ยวนี้ ลองเบิ่ง เฮาค่อยๆ เฮ็ดเอา แม่น ดากมันไปกี้แซ่บแต่ปู ก้นมันเนี่ย กี้ย่างมันเนี่ย ย่างนั่นล่ะ เว้าภาษาบ้านเฮานี่ล่ะกี้ กี้ เอาสับเลย ค่อยๆ ก่อนเด้อ แม่น สิได้ย่ำออกอยู่ สับ เดี๋ยวสิมันเอวลั่นปัดคือเพลงก็ลองขึ้น บ่ สับปีกมันจ้ะ เอาลงหม้อ ต้มน้ำซุป เอวลั่นปัด เอวลั่นปัดหมดขึ้นเลย มันล่ำก็ได้ ห่มสิ เฮ็ดจั่งใดล่ะปูเฮา นี่ห่มใหญ่บ่ ฝนตกพี่น้อง แม่น้องไฟเอาฝนมานำแล้วงานนี่ ฝนตกจ้ะ ฝน ฝนมานำ ฝนมานำ เว้ย เอามานำแหน่ เอาฝนตีอยู่พุ่น ฝนบ่ตก เดี๋ยวมึงสถานการณ์เรียๆ ก่อน มันเทียบบ่นี่ก็จังเข้าห่ม ก้อนสิฝากกะก้อนน้อยๆ นึงดอกปู โอ้ย บ่เป็นหยัง บ่ใหญ่ส่ำบ้านเฮาดอก แม่น ใกล้หมดไป ว่าสิเอาผืนเดียว ใกล้แล้ว ใกล้แล้ว ผืนกับผืนก็ขาดแล้วก็แม่นนั่นแล้ว ไปต่อกันเอาก็ได้ดอก แม่น แต่ว่าผืนใหญ่ดอก แต่มันเทียบห่มก็ห่มได้อยู่แหละ เอ้า แดงมันก็เลยบ่งาม ห้องทองจ้ะ น้ำก็บ่เป็นหยังหยัง ว่าแต่มันแซ่บ ห้องทองประพิดเฮ็ดกล้วยบดชี เอา ชิมเบิ่งหยัง มันสิสวยงามนวล ฮ้อน ข่อยว่าอยู่ เดี๋ยวเบิ่งหน้า ฮ้อน กระป๋องอัน ฮ้อน ห่อเดี๋ยวนี้ รสชาติพอดีจ้ะ หวาน เป่าว่าสิบอกว่าเป่าเนี่ยล่ะ ปรุงเดี๋ยวนี้แล้วว่ะ อันนี้ แซ่บอยุ่นบ่หยา เดี๋ยวล้างมือเลยนะ สุดยอด เวิ้นแล้ว เอาหนังลงต้มจ้ะ ภาพยนตร์ ภาพยนตร์ อ้าว ลงไป ภาพยนตร์เนาะ แต่ก็วางสละยาไปย่างโลดสูตร โอ้ย ย่อยถึงน้ำ มีสองผืนจ้ะ มีหนังสองผืน ทอดเสียแล้วก็สิทอดผ้า ห่วย เอาเนี่ยมันออกมาฟัก ทอดเนี่ยมันออก แม่น แจ้งแล้วหัวแก่เสียเนาะ แก่เสียเรื่องแก่ผ้าตัวที่ ลงอาบน้ำตัวปะนี่ เอา เนื้อหลายเนาะปูเนาะ แม่นๆ หั่นจักหน่อย แล้วก็ฟัก หมุนๆ หั่นแล้วมันจังฟักง่ายค่ะ แม่นนี่นะ อันฟักเลยมันสิ มันยาก ยาก นั่นแหละ รอบสามพี่น้อง รอบหนึ่งไปแล้ว รอบสองไปแล้ว นี่รอบสามโจมมา ว่าแต่ข่อยผู้ดีอะไร ไป ยากแต่นำความผู้ดีไง ผู้ใดคนนี้ผู้ดีคนใส่ติ แม่น ยากนำความผู้ดีเฮา ความงาม แม่น ปานนี้ไปละ ไปบ่ปานนี้ เอาแม่ตัวเพิ่นว่าผู้ให้ควรหนี ผู้ดีควรใส่ ไปทางใดก็มาหาแม่ ก็ลำบากใจเนาะย่าเนาะ คนคือบ่ว่าผู้ดีเนี่ยเนาะ คนสวย คนสวยมากเลยเจ๊ พี่น้อง มีสอง สองฝาด สองฝาด พอแล้ว ฝาดแรก เฮาสิปั่นไปลงแล้วก็ตำอีกรอบหนึ่งจ้ะ ไปลงหม้อ แล้วก็จะเอาขึ้นมาตำจ้ะ เอาขึ้นปั่นๆ แล้วกัน 19 ก้อน ปาดโธ่ เว้ย 19 อีหลีติหยา แม่น ว้าว สอง สาม สี่ มันออกแล้วหยา ห้า 19 น่ะมันออกแล้ว หก เจ็ด โอ้ย คันแม่นนั่นก้อนหนานี่ แปด ไข่เนาะ พอได้ลุ้น เก้า 10 11 น่ะ 12 13 เอา เดี๋ยว 19 ก่อนจะสิทายพี่น้อง นับ ให้เรานับย้อนละ เอา สินับฮอด 19 เอา 16 เอายาวๆ ไปเลย เอา 17 18 นับเร็วๆ กว่านี้แน่ 19 19 อีหลี โอ้ย คันแม่นนั่น นั่นตะกอนนี่เนาะ เออ พ่อสิได้โชคนำหยาแน่ไข่ 19 นับเบิ่งนะ ครบบ่ 19 ก้อน ยังครบบ่ ตักขึ้นจ้ะ ไปตำมัน ตักขึ้นเป็น 20 ก้อนบ่ได้เด้ มันก็สิเป็นอยู่นะ มันแตกอะ แตก มันแบ่งครึ่ง แตกเนาะ มันแบ่งครึ่ง เอาไปตำบัดนี้พี่น้อง ตำเด้อพี่น้องบัดนี้ นี่มือตำเฮา ตำออกสากใหม่ต้องลองเบิ่งนี่ล่ะ เอาคักๆ ตั้งมือซ้อย มือสมัครเล่นเด้อพี่น้อง ซ้อยจ้ะ โอ้ย อาชีพแล้วนี่ อาชีพน่ะ เห็นบ่ คักๆ แล้ว บักม่วงสูตรเหล้า แน่ ว่างตัวเตี้ย ตาบ่เบิ่งระเบิด จับๆๆ ก็ยังได้อยู่เนาะ เด็กน้อยว่า ป้า ป้า ระวังมือ ว่า ป้า พ่อสิปลูก ก่อนสิพอเอาเลยดิ มันตามกันแล้ว บ่ติดครกแล้วเด้เนาะ แก้มือนะ เปิด โอ้ ผ่านแล้ว โอ้ พลิกออกได้สบายๆ จังซี่เลย แป้นมีดิน แป้นมีดิน บ่มีหยัง บ่ได้มีแนว มา ล้าง ไผมาเด้อบัดนี้ มาปรุง มาปรุง บัดนี้สิปรุงจ้ะ ปรุง เอาน้ำลงจ้ะ น้ำซุปเย็นแล้วบ่ยาย เย็นแล้ว ได้ใส่หมดเป็นตัวคือ หมดก็คือมันผุพุ่น เอา ทางพุ่นทอดใบ ทอดใบ บักกูด เทิงบักพริกจ้ะ ทอดพริกนำ พอบ่น้ำส่ำนี่ ได้เวลาปรุงจ้ะ ชูรส เกลือนิดหน่อย พริกผง ขั่วใหม่ๆ หอมๆ จ้ะ โหแห้งเลยล่ะ ข้าวคั่วลงไป หอมๆ ข้าวคั่วก็หอม ๆ ขั่วใหม่ๆ แต่มื้อคืน โดนเติบแล้วพะนะ ขั่วใหม่ ๆ น้ำปลาจ้ะ ใหม่จั่งใด๋ขั่วแต่มื้อคืนติลูกว่า เอา ใส่ปลาแดกบ่หยัง ปลาแดก มีแต่ปลาแดกนั่นแหม ปลาแดกแกะพี่น้อง ปลาแดกจ้ะ ขาดบ่ได้ดอกปลาแดกนี่ ขาดปลาแดกบ่นัวโลด มันเหลืองอุ้ยหุย เครื่องในลงจ้ะบัดนี้ เครื่องใน โอ้ เครื่องในเนียนๆ เลยพี่น้อง โดดออกไปนี่พี่น้อง เต็มถาดพุ้ยเลย เต็มซ้ำพุ้ยเลย บักนาวจ้ามัน บักนาวลง นี่คนมันพี่น้อง แล้วก็เดี๋ยวผักมันมาหยา เหลืองหอมจ้ะ มีต้นหอมผักชีจ้ะ ซิมก่อน ซิมเลย คำใหญ่ๆ โลด คำใหญ่ ๆ ต่วยบึบๆ แล้วเฮา เอาหยัง ขาดบักนาว ติ เอาเลย ตื่มบักนาวก่อน แล้วก็พอเลยแม่นบ่ จ้ะ พอเลย โศกหวาน ยาวเป็นโศกหวาน หอมลงจ้ะ หอม ไป ใบหอมจักหน่อย ไปโรยนั่นน้ำ ต้ม ต้ม เอ้า แซ่บแล้วพี่น้องบัดนี้ มาเด้อจ้ะ มากินลาบเป็ดนำกัน ตักตัวบัดนี้ ผมมึงห่วยแท้ พอแล้วเด้ ตักจับอันนี้ เอ้ย หอมห่วยๆ เป็นตาแซ่บคักพี่น้อง ทอดใบอันโหดแม่น้องไอ้ พริก เขียวอ่อมทอม โอ้ย มันเป็นตาแซ่บ เด้อจ้ะบัดนี้ พี่น้อง ปรุงต้มบัดนี้ เอาจ้ะ ผักหอมใส่ หอมใส่ พริกป่นอีกจักหน่อยจ้ะ แนวอื่นใส่หมดแล้วแม่นบ่ หมดแล้ว แซ่บแล้วแม่นบ่ เครื่องแซ่บพี่น้อง เอ้ย หอม หอมบักนาว หอมหอยคือกัน ล่ะ สด หอมบักนาวใส่กัน ตะมอนข้อดีเนาะ มานี่ เป็นตาหอม ตักบ่นี่พี่น้อง นี่ไง เอ้ย มาเด้อพี่น้อง มากินลาบเป็ดนำกัน เสียงบั้งไฟก็ได้พี่น้อง เสียงบั้งไฟขึ้นแล้ว จวดขึ้นแล้ว บั้งไฟขึ้นแล้ว ผู้ใดกินได้ก็ มาเด้อพี่น้อง แก่มันเลี้ยงมา แซ่บๆ นำกันจ้ามื้อนี้ พี่น้อง เรียบร้อยจ้า ผักก็หลายอันหลายอย่างเนาะ ผักกับเฮา ผักแกล้ม มีฮอดใบตูมเด้นี่ ใบตูม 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 ตูมอีหลีหั่นติ แม่นๆ ตูมใหญ่นี่ ยอด ตูมใหญ่ ใบตูมนี่ล่ะ สิหอม ซิมเบิ่ง ซิมหนึ่งนะ ฝีมือยังคงที่บ่ มาโก้ วึบ แซ่บ สุดยอด มาเด้อจ้ะ มา มา ถึงใบหูด เสาต้องใบหูดอยู่นั่นติ เออจ้ะ มากินลาบเป็ดเด้อมื้อนี้ น้องไผมาได้กินลาบเป็ด ฉลองต้อนรับน้องไผ มาเด้อจ้ะ บ่าวแอบบ่ได้มานำ กินแต่ลาบปลาเนาะน้องไผ กินแต่ปลาก็จักหน่อยลอยน้ำ พอดีย่าบ่สำบาย ก็ได้กิน ก็หลายอันหลายอย่าง ก็เรื่อง กุ้งก็ได้หลาย รถก็ฮ้าง โอ้ มันสิให้เลย ออกไปออกมา ยามมาเซย ออกไปก็ยิ้ม ก็ห่าง ยิ้ม แอร์แหม แอร์ห้าง โอ้ ไฟตาก็เสีย แล้วพ่อโศกแล้วมั้ง พ่อบอกไปโศกไป ก็เลยบ่ให้มาโดยสารดอกเนาะ สิสำบายกว่าซั่น ก้อยกวางแซ่บบ่น้องไผ โอ้ เฮ็ดสู่กินนี่เด้อ ได้มา เดี๋ยวสิน้องไผเฮ็ดสู่ มื้อนี้ ค่อยๆ เฮ็ดอัน สดเด้อ น้ำ ต้อนรับอันหลานก่อน มื้อใหม่พุ้นล่ะ ของฝากของต้อนของบ่าวแอของน้องไผจั่งสิมากิน ค่อยๆ สด เปิดแฮงบ่ได้ แต่ว่ามารอบนี้บ่ได้ปลามา มีแต่ปลาน้อยพี่น้อง ช่วง มันน้ำบกเนาะ น้องไผไปยามกุ้งนะ ไปบุกครับ น้องไผสิขับเรือ ปลาบู่บ่เกาะ แม่น โอ้ย มันปลาคอนะ ขับเรือเองเลยติ ขับเรือเป็นเสย ขับเรือเองพายเอง บัดโอ้ ไปเอา น้องไผขับเรือให้น้องเนาะ น้ำมันบ่หลายแล้วบ่เลิก แล้วก็น้ำบ่ไหล ก็เลยกล้าไปสองแม่ลูก เสื้อก็บ่ใส่ ชูชีพ น้ำก็ประมาณเพียงแอว เพียงเอิกนี่ล่ะ อ๋อ ว่าน้ำเลิกๆ มันคือ ก็บ่หลายอยู่ อันนั้น ไป ออกไป ออกไปก่อน หลบ หลบ หลบนี่ล่ะ ปล่อยแต่ท่านหันนี่ ไป ไป ไปก่อน บ่มาเร็วปานนั้นเนาะไป ไป ออกไปก่อน ปล่อยกะทันหัน เฮาก็หนีแบบกะทันหันคือกันแล้วเนาะ น้องไผ ไปก่อน ปล่อยบึ้มมา โอ้ย เขาก่อนสิปล่อยน้ำ เขามีปี่มีขลุ่ยอยู่ น้ำทะเล เพิ่นเริ่มปล่อยแล้วช่วงนี้ อันน้ำเขื่อน ไปตุ้ม ไปตุ้ม ไปลุงน้ำบ่ละ น้ำ ไป เขื่อนศรีสองรักก็ปล่อย เดี๋ยวก่อน แล้วทางอื่นเพิ่นก็ปล่อย เพราะว่าน้ำขึ้นเร็ว ให้มาเด้อพี่น้อง อะไรพี่น้องเด้อ บ่มี ใส่ใบตุ้มมันำเด้อ หอม มีนิดเดียว ไก่เนาะ บั้งไฟขึ้น โดนๆ สิได้กินลาบเป็ด กินแต่ปลาแต่น้องไผ เห็นหมู่กินแจ่วข้าวปุ้นก็ โอ้ย อยากซดข้าวปุ้นเลยเนาะ บ้านอยู่ไกลพี่น้อง บ้านอยู่ไกลตลาด อยู่ในสวน อยากกินมื้อใดก็ได้กิน ฮ้อนโดนอยู่บ่ล่ะ น่าจะมีรถเร่เนาะ รถเร่เข้าไป มันก็บ่ว่าแล้วน้องไผ หาลางมื้อนอนลัดไอติม บ่พอ ขนมได้กินบ่น้องไผ มาพ้ออยู่ บขส. แซ่บเพิ่นน้องไผเนาะ โดนๆ พอพาออกไปก็จั่งได้กินขนม เอาแต่เล็ดต้น ร้านค้าที่อยู่ใกล้บ้านบ่าวน้อยพุ้น น้องไผว่าบรรลุนสิซื้อจักรยานไว้ แม่นอยู่ อยากกินขนมก็สิปั่นไป ใกล้ปานใดอะ ไกลบ่ไผ บางสลา จัง อ๋อ มันใกล้แล้วนั่นน่ะ กิโลกว่ามันตัวกัน กินขนมแต่เทื่อต้องปั่นไปอัน มีหมาเหรอ โอ้ มีหมา มีหมาอะไรพร้อม โอ้ย มันเป็นตาไป เอาแบบนี้ จะได้ขอบคุณเอฟซีซุหม่องซุบ่อนแล้วครับ ขอบคุณเอฟซีของบ่าวแอร์หลวงน้ำโขง ของอีสานบางหน่อย ของบ่าวปุ๋ยอยู่พักครับ มื้อนี้ลาบเป็ดต้อนรับน้องไผ แล้วก็ส่งท้ายน้าพิษครับ ก่อนสิกลับกรุงเทพฯ กรุงไทย บ่ทันได้กลับ กับงาน ก่อนสิกลับ อยู่อีกหลายมื้ออยู่ เพราะว่าเราบ่ได้กินโดนแล้วนะ โอ้ย อยากกินลาบเป็ดว่าซั่น ก็เลยจัดให้ครับ ก็ขอบคุณพี่น้องไว้ส่ำนี้ล่ะครับ สวัสดีครับ สวัสดีจ้า